ও মা বইন অক্কল, 1 ভরি স্বর্ণ আছে, ব্যাংকত 20,000 টিঁয়া আছে, 2 ভরি স্বর্ণ আছে, ব্যাংকত 10,000 টিঁয়া আছে, 1 বছর আছে, জাহাত ফরজ। কিয়া? এই 10,000 টিঁয়া, 2 ভরি স্বর্ণ, দুনিয়া মিলি 52 তোলা রুফার দাম 1,10,000 টিঁয়া অই গিয়ে। টিঁয়া একটিও নেই, তহন 7.5 তোলা স্বর্ণ মাফিবান নে? টিঁয়া একটিও নেই, তহন 7.5 রুফা মাফিবান নে? দুইয়ান যেত্তে এক্কান আইস্যে, কি আইস্যে? সোনা রুফা দুইয়ান, সোনা টিঁয়া, স্বর্ণ, ওটা ব্যবসায়ী মাল, এই দুইয়ান এক্কান আইলে আঁর মাফকাঠি আঁর ফাল্লা অইলদে হন্না? রুফার দাম, রুফার দাম, খাঁটি রুফার দাম, এহন 5.5 রুফার দাম 1,10,000। وآتوا الزكاة। এই জকাত ন দঅ, قال رسول الله صلى الله عليه وسلم: ما خالطت الزكاة مالا إلا أهلكته। যে মাল সম্পদ, যে জকাতর লয় মাল জকাত মিলি গিয়ে গই, যে মাল জকাত মিলি গিয়ে গই, আইজো 50 বছর অউক, এই মালর তছনছ গরি ডোল হাল দি ভাসাই দিয়ে। শোন, এই এক্কেরে নজর দিছন, রডর জমিদার মিয়া চৌধুরী তো শোন, শোন। আর তার কিছু আনো হয়। ধ্বংস, তছনছ গরি। জমিদারি মিয়াগিরি আর বেশি দিন নাই, জকাত দেয়। আর এর ধর্ম শেষ অইবো গই, আর আহেরাতর মধ্যে شجاعا أقرع يتبعه زعران, তারে দুঁরার, এই বেচারা দুঁইত্তে দুঁইত্তে উফায় ন ফার, حتى يلكمه أصابعه, এই জোরাওয়ার বুকর ভিতর আত ঢুকাই দিয়ে, আল্লাহ, আল্লাহ। জকাত কেন? অতএব ও মা বইন অক্কল, যারা গরিব মানুষ আছন, ঠিক, আল্লাহ রহম গরুক, যদি অনত্তুন যদি ব্যাংকত ট্যাংকত এফডি টেফডি সব মিলিয়ে যদি পুলিশ যদি হত কিছু গরে, এইসব কিছু তাই যদি 1,10,000 টিঁয়া অয়, অনে জকাত দই দিলে অইন হাইতে লিখবে, অইন হাইতে লিখবে। আর ইয়ান জানি বুঝি যে মানুষ জকাত দিবার দে, জকাত দই জকাত আদায় অইতো নয়। জকাতর হিসাব নিকাশ অধিকাংশ ন গরে। আছে, আছে, দি ফেলিলাম। এই হিসাব দিবার সময় নেই, দোয়ান পাঁচখান আছে। দোয়ান পাঁচখান আছে, হদ্দুর বেচা ইয়ান তো হইতে পারে, ন পারে? না, দোয়ান পাঁচখান ভালা লাগতে দিবা না? ওই হিসাব করিব না, হমত 3 কোটি বা 5 কোটি ন? আর হিসাব করতে হইলে প্রচুর একটু সময় আছে না যে রমজান উপর ব্যস্ত আছি। ও ভাই, মিছা হতা ন হইও, শয়তানি ন গরিও। কাগজ কলমে ন হইলে আনুমানিক যদ্দুর এদ্দুর বেরেন হারে জমা হিসাব গরিছ জকাত দঅ। হিসাব ছাড়া জকাত দিয়ে তুই নফল সওয়াব পাইয়া একটিও ফরজ জকাত আদায় ন। ওই অপেক্ষা গরে, জোরা অপেক্ষা গরে, অপেক্ষা গরে। ওইনর ফাট, ওইনর ড্রামস্টিক অপেক্ষা গরে সেক দিবার লাই হাশরর ময়দানে। وأقيموا الصلاة وآتوا الزكاة واركعوا مع الراكعين। আবার দৌড়ে রুকু গরো, অতএব নামাজ ঠিক ভাবে আদায় গরন, ছোট হাড়ো বিষয় কালাম ন গরিবেন, তবে উগ্গা মসলা হই গেলে, উগ্গা মসলা হই গেলে, আর মসলা নয়। আরব কান্ট্রির, সৌদি আরব উস্তাদ অক্কল, যারা আহলে হাদিসর উস্তাদ অক্কল ফাইলাম, খুব সুন্দর, ভালো, যে ইতারা আর বুঝাই দিয়ে, কর্ণফুলী বঙ্গোপসাগর বেগুন চিনে পারে, ফানি লেভেল নেই, তইলে সঙ্গহাল, কর্ণফুলী, দিয়ান সেদিকে নদী, যার জীবন হয়, দুই তুলে গেলে ফানি আনি পারে। মজহাব বেগুন সত্য, মজহাব বেগুন সত্য। কিন্তু আজি উগ্গা, হালি উগ্গা, এর না যায়। হ্যাঁ, হনো আলেম পরিবর্তন গরি ফারিবো, যে কোরআন হাদিস বেগুন বুঝে। এনে আর দেশত কার পাঁচজন আলেমও নেই। বুঝছেন? পাঁচজন আলেমও নেই। কোরআন হাদিস বেগুন বুঝে। আর যখন গেলে দীর্ঘদিন অনেক দেশত থাকে, মেজরিটি বেগুন ঘরত দেখা দিয়ে অভ্যস্ত অই, ইবেলা একজন যায়, যায়, সারাক্ষণ একজন থাকে, হ্যাঁ? কিন্তু হতা হইতে ফারিবা, আর ইয়ান জায়েজ নাই যে, ইবার ইয়ান নঅর, ইবার হাদিস নেই, আর মত নঅর, ইবার ইয়ান নামাজ বাতিল, হতা হন্নান হারাম, না জায়েজ, হতা না জায়েজ। আল্লাহ কি জানেন? তবে মেজরিটি দিন যেভাবে গরে আঁরার দেশত, এর যদি হনো ইমাম যদি বদলাইতে চায়, তাহলে মুসল্লি বেগ্গুনর নামাজ এলোমেলো অই যাইবো। এতল্লা ইমাম সাব সাধারণভাবে বদলানো জায়েজ অইতো নয়, তখন জায়েজ অইবো। আঁই ইয়ান নিয়ত কাইলাম, ইয়ান পক্ষে লোকের হাদিস কোরআন বেগ্গুন সামনে আনি, নিজে বুঝি, মুসল্লিরে বুঝাই দিয়া হইবো। হ্যাঁ, তখন জায়েজ অইবো, নয়তো জায়েজ অইতো নয়। অতএব, এই ছোটখাটো বিষয় লই একতলাফ ন গরি, যদি অনেকে অভ্যস্ত অই যাগই, অনেকে যদি দুই পক্ষর দলিল বেগ্গিন শুনি, এরা যদি এক কিনারে কলব পরিবর্তন হয়, অন্য পরিবর্তন, তাহলে জায়েজ অইতে পারে। এ আল্লাহ, গির একতলাফ গরার কিছু নেই। এখন ছোটখাটো বিষয় একতলাফ ন গরি, আবার আসল বিষয় নামাজ ঠিক রাখা হইলে হালাল হারাম, হালাল হারাম। এর জন্য চাঁদাবাজি হারাম, জনর হক মারি হারাম, বিধবা গরিবর খাটটা আরেকখান হারাম। হ্যাঁ, এখন গরিবরে দিয়ে 10খান খাট, আর ভাই বোন ধরে পাঁচখান দিয়ে দিলে ইয়ান হারাম। হ্যাঁ, অনর ইয়ে ব্যবসা হারাম। হ্যাঁ, তারপর ট্যাক্স ফাঁকি দিয়ে এক্সপোর্ট ইম্পোর্ট করা হারাম। হ্যাঁ, এখানে বিদেশে তো চাইনা জাপান ওখানে ইম্পোর্ট করলাম, ট্যাক্স ফাঁকি দিলাম, হুন্ডি মাধ্যমে দিলাম, এই ব্যবসাও হারাম, এই ব্যবসাও হারাম। ইয়ান পীর সাবে হইতো নয়, আলেম উলামায় হইতো নয়, সাবে হইতো নয়। আঁই খবর গেলে হন হইব, আত্মতার খবর রাখতে হবে। হালাল হক, ওই হারাম ছাড়া। যৌতুক হন্নান হারাম। বিসমিল্লাহ কুরা জানে মরা কুরা দিয়ে হারাম। তিন রত্ন হারিয়ে কুরা হারাম। দুইজনে গরু জরা, একজন বিসমিল্লাহ, একজন ন জরা, ন পরে গরু ইয়া, গরু ইয়ান হারাম। অতএব আর বেশি কিছু না, একটু হালাল হক, ফজর নামাজ পড়ুন, শিরিক ন গরিয়ো। আল্লাহর সাথে অইন্য হনো আঁই সমান গণন গরন শিরকে আকবর, শিরকে আকবর। এই শিরিক ন গরিবান, হারাম ন হাইবান। ফজর নামাজ আদায় গরিবান, আঁই আল্লাহর কাছে ক্ষমা চাই, আঁই বউত কম, বউত রাইত অই গিয়ে, ভাইতারারে যেন চুক্তি দিলাম ন, আল্লাহর কাছে অনরে সাক্ষী ওয়াদা গরি, ও আল্লাহ, আঁই শরমিন্দা, আঁই গুনাহগার। এই গরম হালে তুমি যে 10:45টা বাজি গিয়ে, আঁরে কৌশলে দেরি গরি দিয়ে, ভবিষ্যতে আল্লাহ শিক্ষা নিও, এ ধরনর মাহফিল আইয়ন সম্ভব নয়। এবার আবদার রাখি রাখি আঁই বারবার আই, গ্রামত বারবার আনন সম্ভব নয়। এই কিন্তু ওদিন হতা আইন অইলে মাইনষে তার ন হয়। তবে এদ্দুর রাইত গরম হালে, শীতকালে 11টা, গরম হালে 10টা বা 10:30টা। এই 10:45টা বাজে ফেলি, আঁর ভাইতারার চুক্তি আল্লাহ আগে মিলে এর পুরা রক্ষা নয়। তবে আঁই যে ওয়াজ গরি হিসেবে এত করে দিলাম এই গরম হালে, আল্লাহ এই মানুষর সাক্ষী গরি আঁই শরমিন্দা, আল্লাহ আর তুঁই আঁরে মাফ গরো, আঁরে মাফ গরো, ক্ষমা গরো, ইমান লই তৌফিক দান গরো। সর্বশেষ আঁর ভাই ছোট ভাই শহীদ আনোয়ার হোসেন মরহুম রহমতুল্লাহ আলাইহি, আর তার ইসালে সওয়াবল্লাই এই মাদ্রাসারে কবুল গরুক। বিশেষ গরি এই অসংখ্য শত শত মাসুম বাইচ্চার নামাজ ঠিক রাখিবার, পাক পবিত্র ঠিক রাখিবার, জাহান্নামত্তুন মুক্তি অইবার লাই মা বাবার যে ফরজ দায়িত্ব, এই মা বাবার ফরজ দায়িত্ব আদায় গরিবার উপায় আল্লাহ কবুল গরুক, আল্লাহ জারি রাখুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم.